ఓ దేవి కామాక్షి, కామాక్షి, మీనాక్షి, వరాక్షి, నీ కరుణా కటాక్షమే రాముడు. రాముడు వంచినటువంటి ఒక ధనస్సును పట్టుకొని ఉంటాడు ఎప్పుడు. అందుకని నీ కటాక్షము వంచిన కనుబొమ్మలను కలిగి ఉంటుంది అని అక్కడ విశేషంగా చెప్తున్నారు. రాముడు విదేహరాజపుత్రిక అయినటువంటి సీతాదేవి యందు ప్రేమను కలిగి ఉన్నాడు. నీ కటాక్షం సంసారంలో దేహానుభవ రాహిత్యాన్ని కలిగిస్తుంది, జగత్తును రక్షించటంలో ఉపకారం చేస్తుంది. రాముడు జగత్తును రక్షించాలని ఉపకారం చేశాడు. ఇలా నీ కటాక్షం శ్రీరాముడై ఉంది. నీ కటాక్షం, నీ కరుణ అవతారం ఏమిటంటే, నీ కరుణ చూసేది ఎట్లా, నీ కటాక్షం చూసేది ఎట్లా, నీ ఒక మహిమను చూసేది ఎట్లా అంటే రాముడే. అమ్మవారి యొక్క కరుణ ఎవరు ఉంటే రాముడు అని. నీ కటాక్షం నా ఆపదను నాశనం చేయుగాక. అందుకని మనకు వచ్చినటువంటి ఆపదాల్ని నాశనం చేస్తూ ఉన్నది అమ్మవారు. రాముడి మీద చూపినటువంటి రామ అవతారం ఉందే, ఆ రామావతారమే కరుణా కటాక్షం యొక్క రూపము అని చెప్పి ఇక్కడ శ్రీమాత లోకజ్ఞానం గల మానవ జన్మనిచ్చింది కనుక దీన్ని సార్థకం చేసుకోవాలి, మనం ధన్యం చేసుకోవాలి. మిగతా ప్రాణులకి లోకజ్ఞానం లేదు కదా, కానీ మనుషులకు అది విచిత్రమైన అద్భుతమైనటువంటి విశేష జ్ఞానాన్ని కలిగించాడు మనకు. దాన్ని మనం ఉపయోగించుకోవటం లేదు. కాబట్టి ఒక్క మానవ జన్మ తప్ప మిగిలిన జన్మలను కూడా ఎత్తి ఉంటేనా మనమంతా అమ్మని గురించి తెలుసుకొనే లేము కదా. ఇంకొక మానవ జన్మ ఎత్తాం కాబట్టే తెలుసుకుంటున్నాం. ఎన్నో లక్ష జన్మలు ఎత్తాం, ఆ లక్ష జన్మలో మనం తెలుసుకోనే లేదేమి కూడా. ఈ జన్మలో మాత్రమే తెలుసుకుంటున్నాం. అయితే ఈ జన్మ ఎంత అపురూపమైంది, ఎంత విశేషమైంది. అందుచేత ఎల్లప్పుడూ కూడా పుణ్యాన్ని సంపాదించుకోవటంలోనే మానవ జన్మను వినియోగించుకోవాలి. ఓం మిత్రరూపిణ్యై నమః. అమ్మ ఒక మంచి స్నేహితుడు అన్నారు. సద్గురు కూడా మంచి స్నేహితుడు. మిత్రరూపిణ్యై నమః. మిత్రులంటే ప్రాణాన్ని రక్షించేవాడు మిత్రుడు. మిత్రుడు అంటే స్నేహితుడు అని అర్థం కూడా వస్తుంది. ఇంకోటి సూర్యుడని కూడా అర్థం వస్తుందని చెప్పారు. కనుక ఆ తల్లి ఆపదలో ఉన్నవారిని స్నేహితుడి రూపంలో ఆదుకుంటుంది. ఎక్కడ ఉంటుందో జగన్మాత స్నేహ రూపంలో వస్తుంది, ఆదుకుంటుంది. సూర్యుడిలాగా చీకటిని పోగొడుతుంది. మనకు ఏదో చీకటి ఉంది, అది పోవాలా, ధైర్యం తెచ్చుకోవాలా. అలా అందరికీ సహాయం చేస్తూ ఉంటుంది అమ్మవారు. దిగజారిపోకూడదు. అన్ని తలుపులు మూసుకున్నాయని చెప్పి అనుకోకూడదు మనం. అమ్మవారిది ఏదో ఒకటి తెరుచుకొనే ఉంటుంది, మనల్ని రక్షిస్తుంది. అమ్మవారి మీద కేవలం భక్తి ఉంటే చాలు. నువ్వే రక్షించు తల్లి, నేను పూర్తిగా నిన్న శరణైపోయాం. ఇంద్రియాలన్నీ కూడా అమ్మవారికి అర్పణ చేసేసాం. అప్పుడు చేసిన మంది అనేది ఏముంది ఇంకా. అందుకని కనుక తల్లికి మిత్రరూపిణి అనే పేరు కూడా వచ్చింది. అమ్మవారు మనకు స్నేహితురాలు, అమ్మవారు జగన్మాత. అమ్మను మనము ఇంట్లో అమ్మను స్నేహితురాలు అని కూడా అంటాం మనం. ఉత్తమ మానవుడు శ్రీరాముడు, ఉత్తమ మిత్రుడు లక్ష్మణుడు. వీరిద్దరూ మిత్రుడైన సూర్యవంశంలోనే పుట్టారు. వీళ్ళిద్దరూ మిత్రుడు సూర్యుడు అన్నారు కదా, అటువంటి వంశంలో రాముడు లక్ష్మణుడు కూడా పుట్టారు.